콧물 기침 효과 빠른 한의원 감기약 4가지 1분 안에 알려드릴게요. 이 감기약에는 항생제, 스테로이드, 항히스타민이 없습니다. 내성 걱정 없고 졸리지 않아서 공부, 업무 그대로 이어나갈 수 있습니다. 첫 번째, 콜드킥 S 쌍패탕. 감기 초기에 으슬으슬 춥고 온몸이 쑤시고 맞은 듯한 느낌이 들 때 효과 좋아서 일단 기본으로 시작한 감기약이에요. 몸살 감기의 대표 주자죠. 두 번째, 콜드킥 C 소청용탕. 물같이 맑은 콧물이 줄줄 흐르고 뒤로 넘어가고 재채기가 멈추지 않을 때 진짜 효과 좋습니다. 알레르기 병에도 효과 좋아서 유명한 약이에요. 세 번째, 콜드킥 G 갈근탕 감기방. 누렇고 끈적한 콧물, 코가 막혀서 잘 나오지도 않는데 가래까지 끓을 때 직방입니다. 목 뒤 뻐근하고 머리가 멍할 때 같이 풀어주는 약이에요. 네 번째, 콜드킥 E 은교산. 침 삼킬 때 목이 따끔따끔해서 말도 못하겠고 목 안이 부어서 물 마실 때도 힘들다면 고민하지 말고 바로 복용해야 해요. 와우. 지금 본인 증상이 어떤지 헷갈리냐면 댓글에 콜드킥이랑 현재 증상 남겨주세요.